자, 해봐. 왜죠? 아, 빨리 미팅해. 하지 말고. 오빠가 잘 알아줘야 돼. 뭐뭐 있는지 보여줘. 누워봐 오빠. 187에. 오, 널널하네. 우와. 위에도 이렇고 시원해? 아니 이거 어떻게 하는지. 나중에 애기 있으면 애기 텐트추천 되는 우와. 지금 괜찮지? 싸고 잘 샀어. 하자 없나 잘 봐. 하자가 없어. 어디 뭐 빵꾸 났나? 이거 이렇게 접어가지고 오빠 여기 이 주머니에 넣는 게. 아 여기? 돌돌돌돌 말아가지고. 나를 이상하게 좀. 좋지? 굳이 넣어도 넉넉하네? 그치? 좋은데. 여름에만 해야 돼? 여름에. 근데 여름용이야 이거. 졸라 뜨거워. 위에 플라이 씌우는 거 있잖아. 그거 씌웠다? 아니 고정을 못하잖아. 얼굴 잖아. 폴대를 고정하는 거 아니야? 아, 그래.